নবীর দুরুদ পড়তাম, নবীর মিলাদ পড়তাম, ইনো কেনে রে বা ফতোয়া আনতাম? দেশটা সুদে ভরা, ঘুষে ভরা, খুনে ভরা, কুনু মোল্লায় মাতে না, ফতোয়াও দেয় না। ফতোয়া দেয় নবীর ভাই। দেশ ঘুষে ভরা, সুদে ভরা, ঠিক নায়? প্রত্যেকটা ব্যাংকও সুদে হারাইছে। সমগ্র সরকার, মন্ত্রী সব সুদে ভাসি গেছে। হালাল হারাম কুনু ভেদাভেদ নাই। ই ওয়াজটা প্রায় সময় করি আমি। হুজুরে ফরমাইন, "লাইসাল ইলমা আকসারাল হাদিস, ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব।" অউ আলিম আলিম নায়, যে মানুষরে কোরআনে কারিমর তর্জমা শিখাইয়া যায়, অউ আলিম আলিম নায়, বুখারী শরীফর বিশদ ব্যাখ্যা মাইনষরে শুনাইয়া যায়। ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব, ওই ব্যক্তি আলিম হইয়া যায়, যদিও মাদ্রাসায় লেখাপড়া নাই। আল্লাহ রসুলর নাম শুনলে তার অন্তর আত্মা কাঁপিয়া যায়, আল্লাহরে ভয় পায়। মাদ্রাসায় লেখাপড়া না করলে সে আলিম হইয়া যায়। Medina university pass করবায়, তাকুয়া ভিতরে নাই, আল্লাহ নবীর ডর নাই। Medina university pass কইরা মৌলানা সাব কুনু লাভ নাই। লাভ অইলো তাকুয়ায়। হুদাল্লিল মুত্তাকিন। কুরআন আইছে কার লাগি? মুত্তাকি লাগি, যে আল্লাহ ডরায়। রুটি মোল্লা অইলে কামে আইতো নায়, আল্লাহর মোল্লা অইতে অইবায়। অউ যারা যারা আল্লাহর নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহর মিলাদ পড়তায় নায়, জুরে পড়াইতাম নায়, তবে আমরারে না করলে আমরা মানিয়া নিতাম নায়। বেটায় কইলো, "পাইলো তারে কইলো না রে, তাই ভাবে জালালের মন, থাকতে ক্ষুধা প্রেম সুধা পান করো রে পাগল মন।" নবীর আশিক যে অইছে, হে জানে মিলাদো কিতা আছে। হে? ইতা বেদিশা আলিম থাকি, ইতা বেদিশা আলিম থাকি সাধারণ মানুষও ভালা। অউ যে আউল বাউল যেতা, অতাও ভালা। নবী অইলা ইমানের মূল বিষয়। মান আতাউল্লাহু ফাকাদ আতাল্লাহ, ওমান আসাউ ফাকাদ আসাল্লাহ। যে নবীরে মানবো, তার দ্বারা আল্লাহ মানা অইবো। যে নবীর অমান্য করবো, তার দ্বারা আল্লাহরে অস্বীকার করা অইবো। নবী অইলা ইমানের শর্ত। হাছা না নি বা? এরলাগি লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ। অউ কথা বুঝাইবার দায় আমি আয়াতে করিমা তিলাওয়াত করছি, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" অতএব বন্ধু মুহাম্মদ আমার, তুমার রবের সকল নিয়ামতের হাদিস তুমার কাছে তুমার জানা আছে। অউ সমস্ত নিয়ামতের হাদিসের বিশদ ব্যাখ্যা দিও মানুষের কাছে। কউক্কা সুবহানাল্লাহ। অনে আমরা দেখলাম আল্লায় যত সৃষ্টি নিয়ামত করছে, সৃষ্টির মাঝে যত নিয়ামত আছে, সকল নিয়ামতের শ্রেষ্ঠ নিয়ামত নবী মুহাম্মদ রাসূলুল্লাহরে বানাইয়া রাখছে। সাত আসমান, সাত জমিন, আট বেহেশত, সাত দুজখ, আরশ, কুরসি, লৌহ, কলম যদি এক পাল্লায় তুলা যায়, নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহর নিয়ামতের সমান অওয়া সম্ভব নায়, নায়, নায়। এরলাগি প্রথম শুকরিয়া করতে অইলে মুহাম্মদ রাসূলুল্লাহর শুকরিয়া আদায় করতে অইবায়। ইমান পাইলায় কার দায়? মুসলমান অইলায় কার দায়? অউ মিলাদুন্নবী আদায় করলে নবীর শুকরিয়া আদায় অইয়া যায়, আমল মজবুত অইয়া যায়, ইমান তাজা অইয়া যায়। এই নবীর উছিলায়। নবী অইলা হুয়া আলামুল ইমান, হুয়া আলামুল হুদা, হুয়া আলামুল ইয়াকিন। নবীর যত সিফত আওসাফ আছে, সবতা আল্লার জানা আছে। এরলাগি আল্লায় নবীরে সবার আগে, সবার ঊর্ধ্বে তুলিয়া ধরিয়াছে। আল্লায় কইরা, "ওয়া রাফা'না লাকা যিকরাক।" বন্ধু মুহাম্মদ, আমি তুমার আলোচনারে অনেক ঊর্ধ্বে তুলিয়া ধরিয়াছি। মাজি মতলক, পয়লা অইলো মাজি মতলক। ছয় প্রকারর মাঝে মাজি, পয়লা মাজি মতলক। এর আগে কুনু মাজি নাই। হউ সময় আল্লায় ঘোষণা করছইন, "ওয়া রাফা'না লাকা যিকরাক।" আমি তুমার আলোচনারে অনেক ঊর্ধ্বে তুলিয়া ধরিয়াছি। ছোট বাইচ্চারে কইলাম, "বাইচ্চা, গ্লাসটা ঊর্ধ্বে রাখো।" বাইচ্চা 2 আত, গ্লাস রাখবো 3 আত। আপনারে কইলাম, "গ্লাসটা ঊর্ধ্বে রাখউক্কা।" আপনে 5 আত, ফাল মারি উঠবায় আরো 2 আত, অউ 7 আত গ্লাস রাখলায়। মানে আল্লায় কইরা, "আমি আমার নবীর প্রশংসারে উচার মাঝে রাখছি।" অনে আল্লার মাপ কেউর গেছে আছে নি? আল্লা কত মাইল, কত ফুট? তে আল্লার মাপ যখন আমার মাঝে নাই, নবীর প্রশংসা কই রাখছে, দুনিয়ার কুনু মাইনষে কইতো পারতো নায়। হাছা না নি বা? ইনো মাতার কুনু বিষয় নায়। কুরআন শরীফর অর্থ অউ কইয়া দিরাম। ইনো মাতার কুনু বিষয় নায়। আল্লায় নিজে কইলছইন, "ইজা যুকিরতু যুকিরতা মাই।" যে জাগার মাঝে আমি আল্লার আলোচনা অইবো, সেই জাগার মাঝে আমার বন্ধু তুমার আলোচনা থাকতে অইবো। কে কইরা? আল্লায়। অউ যে আশহাদু আল্লা ইলাহা ইল্লাল্লাহ আজান দিরাম, আল্লাহ ছাড়া আর কুনু মাবুদ নাই। পরে আবার কওয়া লাগে আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, না কইলে আজান অইতো নায়। অউ কিতার দায়? ইজা যুকিরতু যুকিরতা মাই। যে জাগার মাঝে আমার নাম লওয়া অইবো, এই জাগার মাঝে আমার বন্ধুর নাম থাকতে অইবো। একা একা যে আমার নাম নিবো, ইটা কবুল করতাম নায়, আমি মাইন্না অইতাম নায়। কে কইরা? আল্লায় কইরা। এরলাগি কলিমার মাঝে নবীর নাম, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ মুহাম্মদ রাসূলুল্লাহ কইতায় নায়, আপনার ভিতরে ইমান আইতো নায়। আস্তা জীবন লা ইলাহা ইল্লাল্লাহ কইবায়, ইমান পাইবায় না। হিন্দু বলছে ভগবান আছে, খ্রিস্টান বলছে গড আছে, মুসলিম বলছে আল্লাহ আছে, বৌদ্ধ বলছে হুগলই আছে, এর মাঝে কি আল্লাহ আছে? না। তে আল্লাহ কার মাঝে? মুহাম্মদুর রাসূলুল্লাহর মাঝে। ইন্না দ্বীনা ইনদাল্লাহিল ইসলাম। আল্লায় কইরা, আমার মনোনীত ধর্ম অইলো ইসলাম। মানে ইসলাম যে কবুল করবায়, এইন আগে পয়লা কইতে অইবায়, লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ, নাইলে ইসলাম পাইতায় নায়। কথাটা বুঝোয়ার? তো নবীর নাম অইলো ইমান। ইটা আজকের বিষয় নায়, ইটা 14 গোষ্ঠীর আমল থাকি ইটা চলিয়ার। ইউসুফ আলাইহিস সালামের জমানায় তাইন শিকার করাত যাইরা, আওয়ার সময় রাস্তার মাঝে আজরাইল লাগাল পাইলা। আল্লায় কইলা, "যাও, আমার বন্ধু ইউসুফরে লইয়া আও।" আইয়া কইলো, "আসসালামু আলাইকা ইয়া নবী আল্লাহ, আনা মালাকুল মউত লাক।" ও ইউসুফ নবী, আমি আইছি আপনার জান নিবার দায়, তবে আল্লায় কইছইন আপনার অনুমতি সাপেক্ষে, এমনে নায়। চাইলে থাকবায়, নাইলে যাইতায়। তো নবী অকলে বুঝইন যে যাওয়াত লাভ, থাকলে ফিতনা বাড়ি যায়। "ওয়ালাল আখিরাতু খাইরুল লাকা মিনাল উলা।" আল্লায় কইরা, "বন্ধু মুহাম্মদ, জমিন থাকি তুমার আখেরাতো তুমার পাওয়ারটা বালা। জমিনো যা করতায় পারতায় নায়, মরণের পরে বন্ধু এর চাইতে আরো বেশি করতায় পারবায়।" এরলাগি হুজুরে ফরমাইন, "হায়াতি খাইরুল লাকুম ওয়া মামাতি খাইরুল লাকুম।" আমার জীবন তোমাদের জন্য ভালো, আমার মরণটাও তোমাদের জন্য ভালো। আমার জীবনে মরণে কুনু তফাত নাই। কউক্কা সুবহানাল্লাহ। অউ যারা যারা আল্লার নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহ মিলাদ পড়তায় নায়, জুরে পড়াইতাম নায়, তবে আমরারে না করলে আমরা মাইন্না নিতাম নায়। বেটায় কইলো, "পাইলো তারে কইলো না রে, তাই ভাবে জালালের মন, থাকতে ক্ষুধা প্রেম সুধা পান করো রে পাগল মন।" নবীর আশিক যে অইছে, হে জানে মিলাদো কিতা আছে। হে? ইতা বেদিশা আলিম থাকি, ইতা বেদিশা আলিম থাকি সাধারণ মানুষও বালা। অউ যে আউল বাউল যেতা, অতাও বালা। এক বেটা দুরবিন শাহ, যে সুন্দর গান গাইছে বেটার, আমি ভক্ত বেটার। বুঝছো নি বা? যে ভক্ত গান গাইছে বেটায়। কে যাও রে মদিনার পথে রাহি মুসাফির, আমার সালাম কয়ো গিয়া দরবারে নবীর। ইনো কুনু নিষেধ আছে নি বা? ওয়ে নামজি ফাহর দম, মুহাম্মদ মোস্তফা নবী সারওয়ারে আলম, যিনি হাবিবে আজম। হায় আল্লাহ, দেখাও আমারে নুরানি তাসউইর, আমার সালাম কয়ো গিয়া দরবারে নবীর। ও রাহি যাইতে মদিনা, রওজা শরীফ আমারে দেখাও রব্বানা, চোখে পর্দা রেখো না। আমি যে তুমার দেওয়ানা, ওই নামের ফকির, আমার সালাম কয়ো গিয়া দরবারে নবীর। সাধু বাবুর উরুসো আইছলাম আমি, ই সময় ক্লাস 8-ও পড়ি, স্কুলো পড়ছি পয়লা আমি, বাদে আইছি মাদ্রাসাত। তো এক সহপাঠী সবর লগে আইছি দরগাত উরুসো, এ দেখি বেটায় গান গার, আল্লাহু আকবার, আল্লাহু আকবার। হেরারে কইলাম, "এই, তোরা আমারে অন থাকি নিবায়, আমি আর ঘুরাইতাম নায়, অনো বইতাম।" গান, ইয়া মুহাম্মদ সরওয়ারে আলম তুম হো মেরে গড কি ফ্রেন্ড, দিল মেরে তড়পাতা হ্যায় লাগি তেরি নূর কি কারেন্ট। অউ বেটার গান। অনকুর গজল থাকি আগর গানও বালা বেটা। মাতো না বা। এখন যে গজল গায়, ইতা গজল আগর গানর সমান নায়। এখন যে টাইটেল পাস কইরায়, আগর মুন্সির সমান নায়। ঠিক নায়? আগর যে ইমান, ইমানু। আগর যে ইমান, হি ইমান পাইবা নি? পাইতা নায়। হাজিরিনে কেরাম, তো যেরা মানুষে নবীরে তুচ্ছ তাচ্ছিল্য করে, নবীর সম্মান দিতে রাজি নায়, অউ বুঝিলিতায় তার ইমানো গড়বড়, তার ইমান ঠিক নায়। নবীর দুরুদ পড়তাম, নবীর মিলাদ পড়তাম, ইনো কেনে রে বা ফতোয়া আনতাম? দেশটা সুদে ভরা, ঘুষে ভরা, খুনে ভরা, কুনু মোল্লায় মাতে না, ফতোয়াও দেয় না। ফতোয়া দেয় নবীর ভাই। দেশ ঘুষে ভরা, সুদে ভরা, ঠিক নায়? প্রত্যেকটা ব্যাংকও সুদে হারাইছে, সমগ্র সরকার, মন্ত্রী সব সুদে ভাসি গেছে। হালাল হারাম কুনু ভেদাভেদ নাই। ই ওয়াজটা প্রায় সময় করি আমি। হুজুরে ফরমাইন, "লাইসাল ইলমা আকসারাল হাদিস, ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব।" অউ আলিম আলিম নায়, যে মানুষরে কোরআনে কারিমর তর্জমা শিখাইয়া যায়, অউ আলিম আলিম নায়, বুখারী শরীফর বিশদ ব্যাখ্যা মাইনষরে শুনাইয়া যায়। ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব, ওই ব্যক্তি আলিম হইয়া যায়, যদিও মাদ্রাসায় লেখাপড়া নাই। আল্লাহ রসুলর নাম শুনলে তার অন্তর আত্মা কাঁপিয়া যায়, আল্লাহরে ভয় পায়। মাদ্রাসায় লেখাপড়া না করলে সে আলিম হইয়া যায়। Medina university pass করবায়, তাকুয়া ভিতরে নাই, আল্লাহ নবীর ডর নাই। Medina university pass করিয়া মৌলানা সাব কুনু লাভ নাই। লাভ অইলো তাকুয়ায়। হুদাল্লিল মুত্তাকিন। কুরআন আইছে কার লাগি? মুত্তাকি লাগি, যে আল্লাহ ডরায়। রুটি মুল্লা অইলে কামে আইতো নায়, আল্লাহর মুল্লা অইতো অইবায়।